హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మా ఇంటి వంటలు. ఫ్రెండ్స్, ఈరోజు స్పైసీగా టేస్టీగా పన్నీర్ క్యాప్సికమ్ రెసిపీ ఎలాగో చూసేద్దాం. దీనికోసం ముందుగా ఒక మిక్సీ జార్ తీసుకొని కొన్ని అల్లం ముక్కల్ని అలాగే కొన్ని వెల్లుల్లి రెమ్మల్ని వేసుకొని బాగా మిక్సర్ చేసుకుందాం. ఇలా గ్రైండ్ చేసుకున్న తర్వాత ఇందులో కొన్ని ఉల్లిపాయ ముక్కల్ని అలాగే ఒక టమాటో ముక్కల్ని కూడా వేసి మెత్తగా గ్రైండ్ చేసుకుందాం. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ తీసుకొని ఒక 4 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుందాం. ఆయిల్ బాగా వేడెక్కిన తర్వాత ఇందులో ఒక 1/2 టేబుల్ స్పూన్ పసుపు వేసుకొని ఈ పన్నీర్ ముక్కలన్నింటినీ బాగా గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుందాం. ఈ రకంగా గోల్డెన్ కలర్ వచ్చిన తర్వాత ఈ పన్నీర్ ముక్కల్ని ఒక ప్లేట్లోనికి తీసుకుందాం. ఇదే ఆయిల్లో చిన్నగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కల్ని అలాగే 4 పచ్చిమిరపకాయల్ని కొన్ని కరివేపాకు ఆకుల్ని వేసుకొని బాగా ఫ్రై చేసుకుందాం. ముందుగా మిక్స్ చేసుకున్న ఈ మసాలా మిక్సర్ని అంతటిని వేసుకొని పచ్చివాసన పోయేంత వరకు ఆయిల్లో బాగా ఫ్రై చేసుకోవాలి. ఇందులో 2 టేబుల్ స్పూన్ల కారం అలానే రుచికి సరిపడా ఉప్పుని 1/2 టేబుల్ స్పూన్ గరం మసాలాని వేసుకొని అంతటిని బాగా మిక్స్ చేసుకొని ముందుగా కట్ చేసి ఉంచుకున్న క్యాప్సికమ్ ముక్కలను కూడా వేసుకొని ఫ్రై చేసుకోవాలి. ఇందులో ముందుగా మనం ఫ్రై చేసి ఉంచుకున్న పన్నీర్ ముక్కలను కూడా వేసుకొని ఒకసారి ఫ్రై చేసుకుందాం. ఈ రకంగా ఫ్రై చేసుకున్న తర్వాత ఇందులో గ్లాసున్నర వాటర్ని వేసుకొని క్యాప్సికమ్ ముక్కల్ని అలాగే పన్నీర్ ముక్కల్ని మసాలా ముద్దంతా బాగా ఉడికేటట్లు ఒక లిడ్ పెట్టుకొని ఉడికించుకుందాం. చూసారా, ఈ రకంగా అంతా కూడా గ్రేవీలా అయ్యేటట్లు మనం ఉడికించుకోవాలి. ఇప్పుడు ఇందులో కొన్ని కొరియండర్ లీవ్స్ని కూడా వేసుకొని సర్వింగ్ బౌల్లోనికి తీసుకుందాం. అంతే ఫ్రెండ్స్, స్పైసీగా అలానే ఎంతో టేస్టీగా ఉండే ఈ పన్నీర్ క్యాప్సికమ్ కర్రీ రెడీ అయింది. మీరు కూడా తప్పకుండా ఈ కర్రీని ట్రై చేయండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.